앞으로는 좀 일찍 다녀야겠더라. 응? 왜? 아까 슈퍼 갔다 들은 얘긴데 우리 동네에 그 바바리맨 있대. 아, 내가 우리 동네 바바리맨. 나 바바리콘 많아. 근데 그게 그런 게 아니거든. 줄리엔이 바바리맨이면 얘가 지금 무슨 상상을 하는 거야? 밥이나 먹어. 아, 근데 밥 이거 좀 신 거 같지 않아? 이상한 냄새? 진짜? 손 내셨어. 뭐야? 이거 고춧가루 아니야? 오 마이 갓. 나 또 열 팍 받네. 딴 것도 아니고 사람 먹는 거 가지고 이거 어디서 시켰어? 어? 이런 거 아주 그냥 박살 내버려야지. 그냥 넘어가면 안 돼. 강력하게 항의를 해야지. 이해하죠. 예, 그럼요. 알겠습니다. 네, 몸조리 잘하세요. 뭐래? 식당 아줌마가 몸살에 걸려서 밥을 많이 못했대. 그래서? 그래서는 미안하다는데 뭐 어쩌겠냐. 그게 무슨 말이야, 방구야! 무슨 그런 밥상 사면서 밥이 없다고? 여보세요? 네.